అందరికీ శుభోదయం అండి. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. హరే భక్తులందరికీ కృష్ణ మాతాజీ. మాతాజీ ప్రణామాలు మాతాజీ. రాధా గోవిందాలయం తరఫున అందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. ఈరోజు మనము 9వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో కొంచెం డిస్టర్బెన్స్ అయింది కాబట్టి అది కొంచెం చెప్పుకుని ముఖ్యమైన తర్వాత 9th చాప్టర్ స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాము? నిన్నటి అధ్యాయం 8వ అధ్యాయం అక్షర పరబ్రహ్మ యోగం.
ఈ అక్షర పరబ్రహ్మ యోగంలో మనల్ని ఒకటి రెండు శ్లోకాల్లో అర్జునుడు ప్రశ్నలు వేశారు, 7 ప్రశ్నలు వేశారు. ఆ 7 ప్రశ్నలకు కూడా భగవంతుడు సమాధానాలు చెప్పారనమాట. అవి ఏంటో చూద్దాం. బ్రహ్మ అంటే ఏంటి? కిం తద్బ్రహ్మ కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. బ్రహ్మ అంటే ఏంటి? అధ్యాత్మం అంటే ఏంటి? అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం దేయోసి నేతాత్మభిః. కర్మ అంటే ఏంటి? అధిభూతం అంటే ఏంటి? అధిదైవతం అంటే ఏంటి? అధియజ్ఞం అంటే అధియజ్ఞం ఎక్కడ నివసిస్తుంది అనే దాని గురించి మరణకాలంలో నేతాత్మలు కృష్ణ భగవానుడిని తెలుసుకోవాలంటే ఏ విధంగా తెలుసుకుంటారు అనే విషయాల గురించి ఆయన ప్రశ్నలు వేశారు. వేస్తే భగవంతుడు సమాధానం చెప్పారు. బ్రహ్మ అంటే జీవుడు, జీవాత్మ. బ్రహ్మ అంటే జీవాత్మ. తర్వాత అధ్యాత్మం అంటే జీవాత్మ యొక్క స్వభావం. అధ్యాత్మం అంటే జీవాత్మ యొక్క స్వభావం ఏంటి? నాశరహితుడు, అనాది నుంచి ఉన్నటువంటి వాడు, చిన్మయ స్వరూపం అన్నమాట జీవాత్మ కూడా. కర్మ అంటే ఏంటి? పునర్జన్మను కలిగించేది. పునర్జన్మను కలిగించేదంటే కర్మ అంటే మళ్ళీ జన్మను తీసుకోవాల్సి వస్తుంది, వంశాభివృద్ధి కూడా చేస్తూ ఉంటుంది. అది కర్మ, సంసారాన్ని కలిగించేది అన్నమాట కర్మ అంటే. అధిభూతం అంటే ఏంటి? భౌతిక ప్రకృతి, వ్యక్తం అవుతూ ఉండేటువంటి భౌతిక ప్రకృతి మనకు కనిపిస్తూ ఉంటుంది ఎదురుగుండా, అదంతా కూడా అధిభూతం అంటారు. అధిదైవతం అంటే సూర్యచంద్రులు, సర్వదేవతలు కలిగిన విరాట్ స్వరూపము. ఆ విరాట్ స్వరూపం సూర్యచంద్రులు అందరూ కలిగినటువంటి విరాట్ స్వరూపము అని చెప్పనని చెప్తున్నారు. అధిదైవతం అంటే. అధియజ్ఞం అంటే యజ్ఞ ప్రభు పరమాత్మ రూపంలో ఉంటారు ఆయన. అధిదైవతం అంటే పరమాత్మ రూపంలో ప్రతి వాళ్ళ హృదయంలో కూడా ఉంటారు. తర్వాత అధియజ్ఞం అంటే యజ్ఞ ప్రభు పరమాత్మ. తర్వాత మరణకాలంలో నేతాత్ములు వాళ్ళకి ఎలా గుర్తుకొస్తారు భగవంతుడు అంటే సాధన, స్మరించడం ద్వారా గుర్తుకొస్తారు. వాళ్ళు ఎప్పుడు నిరంతరం భగవంతుడి నామస్మరణ చేస్తూ వాళ్ళు ఎప్పుడైతే ఉంటారో వాళ్ళకి సాధన చేసినప్పుడు కూడా ఆ సాధన ద్వారా వాళ్ళకి ఆ స్మరణ చేయటం అలవాటు అయిపోతుంది. అలవాటుగా ద్వారా వాళ్ళకి ఆ భగవంతుడు కనిపిస్తారన్నమాట అని సమాధానం చెప్పారు భగవంతుడు ఈ శ్లోకాస్లో. 7వ శ్లోకం వరకు 7 ప్రశ్నలకి కూడా సమాధానాలు చెప్పడం జరిగింది. ఇప్పుడు 6వ శ్లోకంలో ఏమడుగుతున్నారు? 6వ శ్లోకంలో ఎట్లా నిన్ను స్మరిస్తారు వాళ్ళు అంటే, ఎం వాపి స్మరన్ భావం త్యజింతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావిత. కౌంతేయ, దేహాన్ని విడిచేటప్పుడు మానవుడు ఏ స్థితిని స్మరించునో ఆ స్థితి వచ్చేస్తుంది వాళ్ళకి. పిల్లల్ని స్మరించారనుకోండి, నా పిల్లలు, నా భార్య, నా అనుకుంటూ వాళ్ళని ఎవరినైతే స్మరించారో వాళ్ళ ఇంట్లో ఆ దేహం, మానవ దేహం రాకపోయినా కూడా ఏ కుక్కగానో పిల్లిగానో అక్కడ వాళ్ళ ఇంట్లో పుడతారు, వాళ్ళ ఇంట్లో తిరుగుతూ ఉంటారు అనమాట. అట్లా మనం ఎవరిని స్మరిస్తే ఆ దేహం లభిస్తుంది అని చెప్పినాను భగవంతుడు చెప్పారు. తర్వాత 7వ శ్లోకంలో
తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితమనో బుద్ధిః మామే వైష్యస్య సంశయః. తస్మాత్ అందుచేత, తస్మాత్ జాగ్రత్త, అందుచేత సర్వేషు కాలేషు అన్ని కాలాల యందు మాం నన్ను స్మరించు అనుస్మరయుధ్యత నన్ను స్మరిస్తూ ఉండాలి. ఎప్పుడు కంటిన్యూస్గా ఎవరైతే నన్ను స్మరిస్తూ ఉంటారో అప్పుడు ఆ భగవంతుడి ద్వారా నీ వ్యాపారాలన్నింటినీ నాకే అర్పించాలి. అంటే నువ్వు చేసే పనులన్నింటినీ, ఆ కర్మలు చేస్తావు కదా, ఫలితం మొత్తం కూడా నాకే ఒప్పజెప్పేసేయాలి. ఫలితాన్ని ఆశించకుండా ఎవరైతే భగవంతుడిని ధ్యానం చేస్తూ ఉంటారో నీ మనస్సును బుద్ధిని నాయందే స్థిరంగా ఉంచిన ఎడల నీవు నిస్సందేహంగా నన్ను పొందుతావు. ఇక్కడ వ్యాపారం చెప్పల్లా భగవంతుడు ఏం చెప్తున్నారంటే పూర్తిగా నాకు ఒప్పచెప్పమంటున్నారు. సంపూర్ణమైన విశ్వాసంతో నన్ను ఎవరైతే కొలుస్తారో స్మరిస్తారో వాళ్ళు నన్నే పొందుతారు అని చెప్పనని ఇక్కడ చెప్పారనమాట. అంటే భౌతిక కాలుష్యాలన్నీ వెళ్ళిపోతాయి. ఇప్పుడు 7, 8 అధ్యాయాలు ఏంటంటే మనకి ఐశ్వర్య జ్ఞానం భగవంతుడిది. ఆ ఐశ్వర్య జ్ఞానం తెలుసుకోవాలి. ఇది ఇందులో ప్రధానీభూత భక్తి అనమాట. 7, 8 అధ్యాయాలు ప్రధానీభూత భక్తి గురించి తెలియజేస్తున్నాయి. కవిం పురాణం అనుశాసితారం అణోరణీయం సమనుస్మరేద్యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసఃపరస్తాత్. పరమ పురుషుని సర్వజ్ఞుడుగాను అతి ప్రాచీనుడుగాను శాసించువాడుగాను అణువు కంటే చిన్నవాడుగాను సర్వమును పోషించువాడు. చీము దగ్గర నుంచి ఏనుగు వరకు అన్నింటినీ పోషించేవాడు. అణువు కన్నా చిన్నవాడు కానీ సర్వం వ్యాపించి ఉంటాడు, అంత పెద్దవాడు కూడా. అలాంటి భగవంతుడిని పురుష రూపుడుగాను ఊహాతీతుడుగాను, మనం ఊహించలేము. మనం కళ్ళతో మన బుద్ధితో మనం గుర్తించలేము, ఊహించలేము భగవంతుడిని. ఊహాతీతుడుగాను సూర్యుని వలె తేజస్సు గలవాడు. సూర్యుడికి ఏ విధంగా అయితే తేజస్సు ఉంటుందో అంత తేజస్సు ఉంటుంది భగవంతుడు, అంతకన్నా ఎక్కువ ఉంటుంది. సూర్యచంద్రులు ఆయన నేత్రాలు. భౌతిక ప్రకృతికి అతీతుడుగాను స్మరించును. భౌతిక ప్రకృతికి అతీతుడైనటువంటి వాడు. సూర్యుడు కాంతినిస్తున్నాడు, వేడి కూడా ఇస్తున్నాడు, కానీ వాటికి అతీతుడు అనమాట. ఆయన ఎక్కడో ఉంటారు, ఆయన దూరంగా ఉంటారు, కానీ ఆయన నుంచి వచ్చేటువంటి కాంతి వేడి అన్ని చోట్ల పడుతూ ఉంటుంది, అన్ని ప్రదేశాల్లో సమానంగా పడుతూ ఉంటుంది. అలాగే భగవంతుడి శక్తి కూడా అన్ని చోట్ల వ్యాపితమై ఉంటుంది. పద్నాలుగో శ్లోకం. అనన్యచేత సతతం యో మాం స్మరతి నిత్యసః తస్యాహం సులభస్పార్థ నిత్యయుక్తస్య యోగినః. ఉపార్థ, అచంచలమైన మనస్సుతో నన్ను ఎప్పుడు స్మరించువాడు భక్తియుక్త సేవలో స్థిరముగా నిమగ్నుడై ఉండనుగాన నన్ను పొందుట చాలా సులభం. అచంచలం అంటే చంచలం ఉండకూడదు అనమాట. ఆ చంచలమైన మనస్తత్వం ఎవరికైతే ఉండదో వాళ్ళు అటువంటి భక్తి యోగి ఎప్పుడు కూడా భగవంతుడి సేవలోనే స్థిరంగా చేసుకుంటూ ఉంటారనమాట, భక్తితో శ్రద్ధతో. అలాంటి వాళ్ళు నన్ను పొందటం చాలా సులభం అని చెబుతున్నారు భగవంతుడు. ఎప్పుడు కంటిన్యూస్గా నా సేవ ఎవరైతే చేస్తూ ఉంటారో వాళ్ళు తేలిగ్గా నన్ను పొందగలుగుతారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం వ్యతాః. నన్ను పొందిన పిమ్మట భక్తి యోగులు
అయిన మహాత్ములు అత్యున్నతమైన సిద్ధిని పొందిన వారు దుఃఖ నిలయమైన ఈ అనిత్య ప్రపంచములకు ఎన్నడూనూ తిరిగి రాదు. ఈ నిత్యం కాదు, ఈ ప్రపంచం అనిత్యం. ఈ ప్రపంచానికి మళ్ళీ తిరిగి రాదు. ఎవరైతే ఆ ధామానికి చేరుకుంటారో, చింతామణి ధామానికి మళ్ళీ వెనక్కి వాళ్ళు తిరిగి రారు అని చెప్పనని చెప్తున్నారు. అలాంటి భక్తులు ఎలా ఉంటారు? వాళ్ళు శాంత భక్తుడు, దాస్య భక్తుడు, సఖ్య భక్తుడు, వాత్సల్య భక్తుడు, మాధుర్య భక్తుడు, 5 రకాల భక్తులు వీళ్ళు. శాంత భక్తుడు అంటే శాంతంతో భక్తియుక్త సేవం చేస్తూ నిమగ్నుడై ఉంటాడట. దాస్య భక్తుడు అంటే సేవకుడిలాగా సేవలు చేస్తూ భక్తిని చేస్తూ ఉంటాడు. వాత్సల్య భక్తుడు తల్లిదండ్రుల్లాగా, తల్లిదండ్రులు ఏ విధంగా అయితే పిల్లల్ని ప్రేమగా చూసుకుంటారో, వాత్సల్యంతో ఉంటారో యశోదమాత అలా వాత్సల్యంతో ఉంటారట ఆయనతో. తర్వాత మాధుర్య భక్తుడు, వాత్సల్య భక్తుడు తర్వాత మాధుర్య భక్తుడు. దేవదేవునిపై ఇష్టం, ప్రేమను కలిగి ఉంటారు. గోపికలు వీళ్ళంతా ప్రేమను కలిగి ఉండేవాళ్ళు మాధుర్య రసాన్ని కురిపిస్తూ ఉంటారు. రాధారాణి వీళ్ళందరూ కూడా మాధుర్య రసాన్ని కురిపిస్తూ ఉంటారు. ఆ బ్రహ్మభువనాల్లోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచమునందలి అత్యున్నత లోకం నుండి అత్యధమ లోకం వరకును అన్నీ దుఃఖమయాలైన ప్రదేశాలే. అచ్చట జనన మరణాలు మరలా కలుగుతుండును. కానీ ఓ కౌంతేయ, నా లోకంలో పునర్జన్మ అనేది ఉండదు. ఈ భౌతిక లోకంలో ఎవరు ఎంత పెద్ద భోగాలు అనుభవిస్తూ ఉండని, ఎటువంటి వాళ్ళు కానీ బ్రహ్మగారికి కూడా తప్పదట ఆ మరణం అన్నది. వాళ్ళు మళ్ళీ పునర్జన్మ పొందాల్సిందే భౌతిక లోకంలో ఉన్నవాళ్ళు. ఆధ్యాత్మిక లోకం గోలోకానికి వెళ్ళిపోయిన వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు అని చెప్పినని చెప్తున్నారు అన్నమాట. ఆ ప్రళయం ఎప్పుడైతే వస్తుందో అప్పుడు కృష్ణ చైతన్యం నందు నిత్య నిమగ్నులైన బ్రహ్మయు అతని భక్తులందరూ వారి వారి కోరికలను అనుసరించి ఆధ్యాత్మిక ప్రపంచమును అనే ప్రత్యేక ఆధ్యాత్మిక లోకాలకి పొందుతూ ఉంటారు. వాళ్ళు పొంది మళ్ళీ వాళ్ళు చేసుకున్న పుణ్యాన్ని బట్టి వాళ్ళకి పదవులు కానీ వాళ్ళకు వచ్చేవి కానీ ఉంటాయి. ప్రతి వాళ్ళు కూడా వెళ్ళిపోవాల్సిన వాళ్ళే. ఈ భౌతిక లోకంలో ఎవరు కూడా వాళ్ళకి స్థిర నివాసం ఉండదు భౌతిక లోకంలో. భూతగ్రామసయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్యాగమేవ పార్థ ప్రభవత్యహరాగమే. భూతగ్రామ జీవుల సముదాయం అంతా కూడా బ్రహ్మ పగలు ఆరంభించగానే జీవులందరూ కూడా మరలా పుడుతూ రాత్రి కాగానే మళ్ళీ లయల్లో వెళ్ళిపోతూ ఉంటారనమాట. బ్రహ్మగారి 1000 చతుర్యుగాలు ఒక పగలైతే బ్రహ్మగారి 1000 చతుర్యుగాలు ఒక రాత్రి అనమాట. ఆ పగలు రాగానే ఆ 1000 చతుర్యుగాలు అంటే కలియుగం, సత్యయుగము, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం 4 యుగాలు ఉన్నాయి కదా. ఇట్లాంటి 4 యుగాలు 1000 జరగాలట. ఆ 1000 జరిగేంత వరకు ఒక పగలు జరుగుతుంది. ఆ పగలు ఉన్నంత వరకు పుడుతూనే ఉంటారు జీవులు. పుడతారు, చచ్చిపోతారు, మళ్ళీ పుడతారు, చచ్చిపోతారు. జన్మ, మృత్యు, జర, వ్యాధి ఇవి అనుభవిస్తూ ఉంటారు. అదే బ్రహ్మగారు రాత్రి చీకటి దీంట్లోకి వెళ్ళిపోగానే, రాత్రి అయిపోగానే మళ్ళీ 1000 చతుర్యుగాలు గడిచిపోతాయి అన్నమాట. రాత్రిలో ప్రళయము మొత్తం కూడా అంతా కూడా లయం అయిపోతుంది అనమాట. మొత్తం ప్రపంచం అంతా కూడా అందరూ నశించిపోతారు.
20వ శ్లోకం. పరస్తస్మాస్తు భావన్యో వ్యక్తో వ్యక్తః సనాతనః యస్ సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. ఈ వ్యక్తావ్యక్త ప్రపంచములకు అతీతమైనవి శాశ్వతమైన మరియు ఒక అవ్యక్త ప్రకృతి కలదు. అది పరమోత్కృష్టమై ఎప్పుడు నువ్వు నశింపదు. ఈ ప్రపంచమునందున్నదంతయు నశించిన తర్వాత కూడా అది యథాతథంగా ఉంటుంది. అది అవ్యక్తం అన్నమాట, వ్యక్తం అవ్వదు. అది అలాంటి ప్రకృతి ఇంకొకటి ఉంది, అది ఎప్పటికీ దానికి నశింపు లేదు, ఎప్పటికీ అది శాశ్వతంగా ఉంటుంది అని చెప్తున్నారు. అవ్యక్తోక్షర ఇత్యుక్తాస్తమాహు పరమాగతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఇదేంటంటే దేనిని వేదాంతుల అవ్యక్తమనియు అక్షరమనియు వర్ణితురు, ఏది పరమ లక్ష్యమని చెప్పబడుతున్నదో, ఏ ప్రదేశం పొంది మానవుడు తిరిగి రాడో అది నా దివ్య నివాసము. ఎక్కడికైతే వెళ్తే తిరిగి రారో, ఏదైతే అవ్యక్తమో, వ్యక్తం కాదది, ఆ ప్రపంచం చాలా గుహ్యంగా ఉంటుంది. అక్షరం అంటే క్షరం లేనటువంటి, నాశం అనేది లేనిది. ఆ మానవుడి పరమ లక్ష్యం ఏంటంటే అక్కడికి చేరుకోవడమే. ఆ ప్రదేశంలో మానవుడు వెళ్ళిపోయిన తర్వాత మళ్ళీ తిరిగి రాడనమాట. ఇంక అక్కడికి వెళ్ళిన తర్వాత ఇంక అక్కడే ఉంటాడు. జన్మ మృత్యు జరా వ్యాధి ఇవన్నీ అక్కడే ఉండవు. ఈ భౌతిక లోకంలో ఉన్నట్టుగా అక్కడ ఉండదు అనమాట. పురుష 21, 27, 28. నైతే శృతి పార్థ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. అర్జున, భక్తులు ఈ 2 మార్గాలను ఎరిగినప్పటికీ వారెప్పుడును కలత చెందరు. అందుకే ఎల్లప్పుడూ భక్తి యందు స్థిరుడవుకమ్ము. 2 మార్గాలు. నైతే శృతి పార్థజానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. భిన్న మార్గాలు అన్నమాట ఇవి. భగవద్భక్తుడు భక్తుడు ఎంచుకునే మార్గం యోగయుక్త మార్గం. అంటే యోగం అంటే ఏంటంటే వాళ్ళు నిష్కామ కర్మ యోగం చేస్తూ విపరీతమైన సాధన చేయటం ద్వారా యోగంలో వాళ్ళు ప్రతిష్ఠితులై ఆ యోగంలో అభివృద్ధి చెందేందుకు కొంత దూరం వాళ్ళు పరమాత్మని హెల్ప్ తీసుకుంటారు, భగవంతుడిది తీసుకుని వాళ్ళ యోగంలో పూర్తిగా నిష్ణాతులయ్యేందుకు ప్రయత్నం చేస్తారు. అదొక మార్గం. భక్తి మార్గం ఒకటి. ఈ 2 మార్గాలు తెలిసినటువంటి భక్తులు తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున, ఎల్లప్పుడూ భక్తి యందు స్థిరుడవుకమ్ము అని చెప్తున్నారు. ఈ 2 మార్గాలు కూడా వారెప్పుడునూ కలత చెందరు. 2 మార్గాలు కూడా సరైనవే. కాకపోతే ఇది ఈ యోగ మార్గం ఈ విధంగా ఉంటుంది, భక్తి మార్గం ఈ విధంగా ఉంటుంది. ఈ రెండింటిని చూసినప్పటికీ కూడా నువ్వు భక్తిలో స్థిరుడుగా అని చెబుతున్నారన్నమాట భగవంతుడు. భక్తి మార్గాన్ని ఎంచుకో, భక్తి శ్రేష్టమైంది అని. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అచేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చార్జ్యం. భక్తియుక్త సేవా మార్గమును అంగీకరించు మానవునికి వేదాధ్యయనం వలన, నిష్ఠతో యాగములను చేయటం వలనను, దానముల వలనను, ఆధ్యాత్మిక సాపేక్షములైన వ్యాపారములను అనుసరించటం వలనను కలుగు ఫలితములు లభింపకపోవు. భక్తియుక్త సేవను ఆచరించడితే మాత్రమే వీటన్నింటినీ పొంది చివరికి అతడు శాశ్వతమైన దివ్యధామాన్ని పొందుతారు. భక్తియుక్త సేవా మార్గాన్ని అంగీకరించేటువంటి వాళ్ళు వేదాధ్యయనం వలన, లేకపోతే నిష్ఠతో యోగాను ఆచరించాల్సిన అవసరం లేదు, వేదాధ్యయనం చేయాల్సిన అవసరం లేదు, దానాలు చేయాల్సిన అవసరం లేదు,
ఆధ్యాత్మికమైన సాపేక్షాలైన వ్యాపారాలు ఇవన్నీ కూడా చేయాల్సిన అవసరం, ఏది చేయాల్సిన అవసరం లేదు. శ్రద్ధతో విశ్వాసంతో భగవంతుడిని సేవిస్తే చాలు. ఆ భగవంతుడిని సేవిస్తే గనక ఆ ధామానికి చేరుకోగలుగుతారు అని చెప్పినని ఇక్కడ చెప్తున్నారు అన్నమాట కన్క్లూషన్. ఇప్పుడు మనము 9th చాప్టర్లోకి ఎంటర్ అవుతాం. ఓం శ్రీ పరమాత్మనే నమః. 9వాధ్యాయః పరమగుహ్య జ్ఞానయోగః. రాజవిద్య రాజగుహ్య యోగం అంటే పరమ గుహ్య జ్ఞానం అని కూడా అంటారు. రాజవిద్య రాజగుహ్య యోగం అన్నమాట. ఇది 9వ అధ్యాయం. ఈ అధ్యాయంలో మనకి ఏమడుగుతున్నారు? భక్తి అత్యంత రహస్యమైంది అని చెప్తున్నారు. 9వ అధ్యాయం. 9, 10 అధ్యాయాలు మనకి ఏ విషయాన్ని తెలియజేస్తున్నాయి అంటే మనకి 9, 10 అధ్యాయాలు కేవలం భక్తి గురించి తెలియజేస్తున్నాయి. అంటే ఇప్పుడు మొత్తం భగవద్గీత గ్రంథం మొత్తంలో మధ్యలో ఉన్నటువంటి భక్తి యోగం ఎంత ముఖ్యమైందో ఈ భక్తి యోగంలో 9, 10 అధ్యాయాలు అంత ముఖ్యమైనవి అన్నమాట. మధ్యలో ఉన్నటువంటి 9, 10 అధ్యాయాలు మనకి అంత ముఖ్యమైనటువంటివి. ఇప్పుడు ఈ అధ్యాయంలో ఏం చెప్తున్నారు? నా భక్తుడివిగా నన్ను యుద్ధం చెయ్యి అని చెబుతున్నారు. భౌతిక జగత్తులో కృష్ణుని సంబంధం అచించవనే విషయాన్ని చెప్తారు. స్వరూప జ్ఞానం గురించి చెబుతారు. మహాత్ములకు తెలుసు, మూఢులకు తెలియదు అని చెప్తారు. తర్వాత భక్తులు భగవంతుని అనుగ్రహ పాత్రులు అనే విషయాన్ని కూడా ఈ అధ్యాయంలో చర్చించుకుంటాం మనం. తొమ్మిదవ అధ్యాయం. ఇదేంటంటే ఇది భక్తులకి, దాసులకు అవసరమైనటువంటి జ్ఞానం అన్నమాట. ఈ పరమ గుహ్య జ్ఞానం శుద్ధ భక్తులకి అవసరమైనటువంటి జ్ఞానం ఇది. ఇక్కడ ఈ అధ్యాయంలో చెప్పబడుతున్నది శుద్ధ భక్తులకి ఉపయోగపడేటువంటి జ్ఞానం. భగవంతుడి యొక్క ఆరాధన యందు భక్తులకు కావాల్సిన ఐక్య జ్ఞానం అన్నమాట ఇది. మరియు శుద్ధ భక్తి యొక్క గొప్పదనాన్ని కృష్ణ భగవానుడు ఈ అధ్యాయంలో చెప్పారు. తర్వాత భగవంతుడి మహిమను తెలుసుకోలేకపోతున్నాం మనం. భగవంతుడి మహిమలేంటి అనేది తెలుసుకోలేకపోతున్నాం. భగవంతుడి గురించి పూర్తిగా తెలుసుకుంటే భగవంతుడి శక్తి, ఐశ్వర్యం ఏంటి అన్నది తెలుసుకోవాలి. ఆ ఐశ్వర్యం తెలుసుకొని కర్మ జ్ఞాన యోగాల కన్నా కూడా భక్తి గొప్పది అని చెప్పనని తెలుసుకోగలుగుతాం. ఐశ్వర్యం తెలుసుకోవడం ద్వారా, భగవంతుడి ఐశ్వర్య జ్ఞానం తెలుసుకోవడం ద్వారా కర్మ జ్ఞానాల కన్నా కూడా భక్తి యోగం ఎంతో ముఖ్యమైనది, గొప్పది అని చెప్పనని తెలుసుకోగలుగుతాం. జ్ఞానం అంటే ఏంటంటే మనం దేహం కాదు, ఆత్మ అని తెలుసుకోవటం. త్వంపదార్థ జ్ఞానం. త్వంపదార్థ జ్ఞానం అంటే నేను ఆత్మ అని తెలుసుకోవటం. అది చిన్మయం, ఆనందమయం ఆత్మ. తర్వాత తత్పదార్థ జ్ఞానం, బ్రహ్మాన్ని తెలుసుకోవటం. జ్ఞానం అంటే ఇదన్నమాట అర్థం. జ్ఞానం అంటే త్వంపదార్థ జ్ఞానం, తత్పదార్థ జ్ఞానం, ఐక్య జ్ఞానం. త్వంపదార్థ జ్ఞానం అంటే ఆత్మని గురించి తెలుసుకోవటం. అది చిన్మయము, ఆనందమయము ఆత్మ అని చెప్పినని తెలుసుకోగలగటం అన్నమాట. తర్వాత తత్పదార్థ జ్ఞానం అంటే ఏంటంటే పరతత్వం, నిర్గుణతత్వం, బ్రహ్మం గురించి తెలుసుకోవటం.
తర్వాత ఐక్య జ్ఞానం, ఆత్మ బ్రహ్మ ఒకటే అనేది ఐక్య జ్ఞానం. కర్మ అంటే ఏంటి? కర్మ అంటే ఏంటంటే శరీరాన్ని కలిగించేది, మళ్ళా శరీరాన్ని ఇస్తుంది. ఆ కర్మ అనేది సంసారాన్ని ఇస్తుంది. భూత భావోద్భవకర, శరీరాన్ని కలిగించేది. ఇది విసర్గ, కర్మ భక్తి అంటే. విసర్గ అంటే ఏంటంటే మళ్ళీ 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 జన్మలు కలిగించేది. సృష్టి గురించి చెప్తున్నారు అన్నమాట. విసర్గ అంటే మనకి బ్రహ్మగారు సృష్టి చేస్తారు కదా, బ్రహ్మగారి దీంట్లో కూడా విసర్గ వస్తుంది. అంటే సృష్టి ఉంటుంది, లయం ఉంటుంది. అట్లాగే జన్మ మృత్యువు, అది విసర్గ. కేవల భక్తి పర్యాయ పదాలు. అనన్య భక్తి, శుద్ధ భక్తి, అకించన భక్తి అంటారు కేవల భక్తిని. ఇప్పుడు కేవల భక్తి గురించి చెప్పుకుంటున్నాం మనం. కేవల భక్తి అంటే సాధన భక్తి, భావభక్తి, ప్రేమ భక్తి. సాధన భక్తి, భావభక్తి, ప్రేమ భక్తి. ఈ సాధన భక్తిలో మళ్ళీ 2 రకాలు ఉన్నాయి. వైది భక్తి, రాగానుగ భక్తి. సాధన భక్తిలో ఇప్పుడు ప్రధానీభూత భక్తి అంటే ఏంటి? ప్రధానీభూత భక్తి అంటే కర్మ మిశ్రమ భక్తి, జ్ఞాన మిశ్రమ భక్తి, యోగ మిశ్రమ భక్తి. అంటే కర్మ మిశ్రమ భక్తి అంటే కర్మ మిశ్రమం అయి ఉంటుంది భక్తి చేస్తారు. ఇప్పుడు కర్మ అంటే మొత్తం ఒక 90% మనం పనులలోనే మునిగిపోతాం, 10% భక్తి చేస్తాం. దాన్ని కర్మ మిశ్రమ భక్తి. యోగ మిశ్రమ భక్తి అంటే 90% కర్మలు చేస్తారు, సాధన దాన్ని ప్రయత్నం చేస్తూ ఉంటారు. 10% యోగా చేస్తారు, యోగ మిశ్రమ భక్తి. జ్ఞాన మిశ్రమ భక్తి. జ్ఞాన మిశ్రమ భక్తి కూడా అంతే. అట్లా జ్ఞాన మిశ్రమ భక్తి ఏమో జ్ఞాని చేస్తాడు, యోగ మిశ్రమ భక్తి ఏమో యోగి చేస్తాడు, కర్మ మిశ్రమ భక్తి ఏమో అర్థార్థి, జిజ్ఞాసుడు. కర్మ మిశ్రమ భక్తి ఉదాహరణ వీళ్ళు ముగ్గురు అన్నమాట. వీళ్ళు కర్మ మిశ్రమ భక్తి చేస్తారు. ఇప్పుడు కేవల భక్తి అంటే ఏంటి? సాధన భక్తి, భావభక్తి, ప్రేమ భక్తి. సాధన చేయటం ద్వారా మనకి శ్రద్ధ వస్తుంది అన్నమాట. భావభక్తి, ప్రేమ భక్తి. సాధన భక్తిలో మళ్ళీ వైది భక్తి, రాగానుగ భక్తి. వైది భక్తి అంటే ఏంటి? రూల్స్ అండ్ రెగ్యులేషన్స్. టైం ప్రకారంగా భగవంతుడికి హారతి ఇవ్వటం, టైం ప్రకారంగా నివేదన చేయటం, ఆఫరింగ్. ఇవి పాటలు పాడాలి, ఈ మంగళహారతిలో ఈ పాట పాడాలి, హారతి ఇచ్చేటప్పుడు, ఆఫర్ చేసేటప్పుడు ఇది చదవాలి, ఇవన్నీ ఉంటాయి. ఓ పద్ధతి ఉంటుంది, ఒక టైం ఉంటుంది. ఆ టైం ప్రకారంగా దాన్ని ఫాలో అవుతూ చేసేది మనకి వైది భక్తి అనమాట. ఇప్పుడు మనకి అన్యాభిలాషత శూన్యం. ఎటువంటి అభిలాష కూడా ఉండకూడదు. ఎటువంటి అభిలాష కూడా లేకుండా మనము భగవంతుడి ఆనందం కోసం భగవంతుడి ఆనందమే నా ఆనందం అనుకోవాలట. భగవంతుడి సంతృప్తి పరచడమే అభిలాష, మోక్షం. అభిలాష ఉండడం, మోక్షం అభిలాష ఉండకూడదు. భగవంతుడిని సంతోషపరచాలి, సంతృప్తి పరచాలి అనే అభిలాషే ఉండాలన్నమాట. మోక్షం ఎవరికి ఉంటుంది? మోక్షం మీద యోగికి ఉంటుంది. ఆ సాధనాలన్నీ చేసుకుని ఆ మోక్షం అంటే ఆ బ్రహ్మజ్యోతిలో ఐక్యం అవుదాం, మోక్షం కలగాలని చెప్పినని వాళ్ళు కోరుకుంటారు. భౌతికమైనటువంటి కోరికలు ఉంటాయి. భౌతికమైనటువంటి ఫలాలు కావాలి అని చెప్పినని కూడా కోరుకోకూడదు.
అన్యాభిలాష శూన్యం అంటే ఎంతసేపటికి కూడా భగవంతుడిని సంతృప్తిపరచాలి, ఆయన్ని ఆనందపరచాలి, ఆ ఆనందమే నా ఆనందం అనుకోవాలట. జ్ఞాన సాధనాల కంటే శుద్ధ భక్తి ఉత్తమమైంది. జ్ఞాన సాధనాలు ఇప్పుడు యోగా చేసినా లేకపోతే ఈ జ్ఞాన సాధనాలు అంటే ఈ యజ్ఞాలు చేయటం, యాగాలు చేయటం, వేదం చదువుకోవటం, వేద మంత్రాలతో ప్రవర చెప్పటం, ఇవన్నీ కూడా వాటి మీదే ధ్యాస ఎక్కువ ఉంటుంది, భగవంతుడి మీద ఉండదు వాళ్ళకి. ఎట్లా చెప్తున్నాము, సరిగ్గా వెళ్తోందా, ఆ దాని మీద దృష్టి ఉంటుంది. అవన్నీ దేనికన్నా కూడా ఆ జ్ఞాన సాధనాలన్నింటికన్నా కూడా శుద్ధ భక్తి ఉత్తమమైంది అని చెప్పినని మనకి భగవంతుడు చెప్తున్నారు ఇక్కడ. శుద్ధ భక్తిలో ప్రవేశించడానికి ఏం కావాలి? శ్రద్ధ కావాలి, అంతఃకరణ శుద్ధి కాదు. అంతఃకరణ శుద్ధి అవ్వాల్సిన అవసరం లేదు భక్తి చేసుకోవడానికి, భక్తి యోగానికి. నిష్కామ కర్మయోగం కూడా అవసరం లేదు. మనం ప్రీతిపూర్వకంగా భగవంతుడికి ఏది చేసినా సరే భగవంతుడికి సమర్పిస్తూ ఉండాలి. అదే శ్రద్ధ భక్తి అంటే. నిష్కామ కర్మయోగం తనని తాను ఎప్పుడు కూడా టెస్ట్ చేసుకుంటాడు నిష్కామ కర్మయోగం చేసుకుంటూ. అంటే నా ఇంద్రియాలు ఏమైనా కోరుకుంటున్నాయా, ఇంద్రియాలని నిగ్రహించుకోగలుగుతున్నానా, నేను సరిగ్గా సాధన చేస్తున్నానా, యోగా చేస్తున్నానా, యోగా కరెక్ట్గా వస్తున్నది, ఆ యోగా విధానం, ఇవన్నీ కూడా చూసుకుంటూ ఉంటాడు. భగవంతుడితో తృప్తి పడుతున్నాడా అనేది చూడడు. భగవంతుడు తృప్తి పడుతున్నాడా అనేది చూసేది భగవంతుడి ఆనందమే నా ఆనందం అనుకునేది భక్తుడు మాత్రమే, భక్తి యోగం మాత్రమే. భక్తి యోగం మాత్రమే అందుకు శ్రేష్టమైంది. అది మనకి అతి గుహ్యం అనమాట. భక్తుడు లక్ష్యం పూర్ణ శ్రద్ధ కావాలి. భగవంతుడికి పూర్ణ శ్రద్ధ ఎట్టా వస్తుంది? మనకి శ్రద్ధ రావాలి. ఒక మనిషికి ఎలా వస్తుంది? భగవంతుడి మీద శ్రద్ధ రావాలంటే ఆ భగవంతుడి గురించి కథలు వినాలి, ఆ భగవంతుడి లీలలు వినాలి, ఆ శాస్త్రాధ్యయనం చేయాలి, శాస్త్రాలు వినాలి, చదువుకోవాలి. తర్వాత సాత్వికమైన ఎన్విరాన్మెంట్ ఉండాలి. మన చుట్టూ ఉన్నటువంటి ఎన్విరాన్మెంట్ కూడా గొడవలు, కొట్టుకోవడాలు, తిట్టుకోవటాలు, ఏడవటాలు, ఈ గొడవలన్నీ ఉండకూడదు. భౌతికమైనటువంటి గోళలు ఏవీ ఉండకూడదు. నాకు ఇంత ధనం వచ్చింది, ఇంత ఖర్చు పెట్టాను, ఇంత లాస్ అయింది, ఇవన్నీ కూడా చెప్తూ ఉంటారు కబుర్లు. ఇవన్నీ ఏవీ ఉండకూడదు. సత్వగుణంలో ఉండాలి, ప్రశాంతమైన వాతావరణం ఉండాలి. భక్తి చేసుకోవాలంటే శ్రద్ధ పెరగాలంటే భక్తుల సాంగత్యం కావాలి. అంతఃకరణ శుద్ధి లేకపోయినా కూడా పర్వాలా, దానంతట అది ఆటోమేటిక్గా వచ్చేస్తుంది. మనం భక్తి చేసుకుంటూ ఉంటే కనుక అంతఃకరణ శుద్ధి అది ఆటోమేటిక్గా అదే శుద్ధి అయిపోతుంది. శ్రద్ధతో భక్తి చేస్తే స్వతహాగా ప్రబలం అవుతుంది. స్వతహాగా దానంతట అదే మనలో ఉన్నటువంటి మనసు మారిపోతుంది అనమాట, మెత్తగా అయిపోతుంది మనసు. ఆ ఉన్నటువంటి కఠినత్వం అంతా వెళ్ళిపోతుంది. రజోగుణం, తమోగుణం సంబంధించిన ఇవన్నీ కూడా వెళ్ళిపోతాయి భక్తి చేస్తూ ఉంటే, శ్రద్ధగా చేస్తూ ఉంటే. సాధన భక్తి, శుద్ధ భక్తి చేయాలంటే వైదీ సాధన భక్తి చేయాలి. వైదీ సాధన భక్తి అంటే ఏంటి? రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో అవ్వటం. ఏ టైంకి మంగళారతి 4:30 కల్లా మంగళారతి ఇచ్చేస్తారు. ప్రతి చోట కూడా మొత్తం ప్రపంచం అంతా కూడా 4:30కి హారతి ఇవ్వాల్సిందే భగవంతుడికి. ఒక టైమింగ్ అనమాట. ఆ టైం ప్రకారంగా నడుచుకుంటారు ఇస్కాన్ టెంపుల్స్లో. ఈ టైంకి ఆఫర్ చేయాలి, ఈ టైంకి 8 ప్రతి టెంపుల్లో కూడా భాగవతం చదువుతారు, భాగవతం చెప్తారు. అట్లా అదంతా కూడా వైదీ సాధన భక్తి అనమాట. అట్లా శుద్ధ భక్తి చేయాలంటే వైదీ సాధన భక్తి చేయాలి. ఈ వైదీ సాధన భక్తి చేయాలి అంటే, శుద్ధ భక్తి చేయాలంటే వాళ్ళకి అటువంటి శ్రద్ధ కలగాలంటే ఏం చేయాలి?
వాళ్ళకి ఎలా కలుగుతుంది? భగవంతుడి ఐశ్వర్య జ్ఞానం తెలుసుకోవాలి. భగవంతుడి ఐశ్వర్యం ఏంటి అన్నది తెలుసుకోవడం ద్వారా వైదిక సాధన భక్తికి ఐశ్వర్య జ్ఞానం తెలియాలి. ఐశ్వర్య జ్ఞానం అపేక్షితం. శుద్ధ భక్తికి ఐశ్వర్య జ్ఞానం తెలియాలి. ఐశ్వర్య జ్ఞానం తెలియటం కోసం 9వ అధ్యాయంలో చెప్పడం జరిగింది. ఏంటి? ఇదే ఐశ్వర్య జ్ఞానం అన్నమాట. 9వ అధ్యాయం భగవంతుడి గొప్పతనం. ఐశ్వర్య జ్ఞానం అంటే ఏంటి? భగవంతుడి గొప్పతనము, ఆయన కంట్రోలింగ్ పవర్ అన్నమాట. అంటే ఈశ్వరుడు అంటే నిగ్రహించేవాడు, నియంత్రించేవాడు అన్నమాట. నియంత్రించేవాడు. అలాంటి నియంత్రించేవాడు భగవంతుడిలో ఆ శక్తి ఉంది అనే విషయాన్ని మనం తెలుసుకోవాలి. మయాధ్యక్షేణ ప్రకృతికి సూయతే సచరాచరం. అన్ని చరాచర జీవులన్నింటినీ అన్నీ కూడా భగవంతుడి అధ్యక్షతనే ఉన్నాయి. ఆయనే నిగ్రహిస్తాడు, ఆయనే ఆయనే ఆ జీవులన్నింటినీ రక్షించేవాడు. వాటికి పుట్టుకనిచ్చేది ఆయనే, వాటిని పోషించేది కూడా ఆయనే. ఒక చీమ దగ్గర నుంచి ఏనుగు దాకా ప్రతి జీవిని కూడా భగవంతుడే పోషిస్తున్నాడు. ఇదే ఐశ్వర్య జ్ఞానం. పూర్ణ శ్రద్ధ కలిగాక వైదిక భక్తి చేయాలి. ఐశ్వర్యం తెలుసుకోవటం వలన భగవంతునిపై మనకి గౌరవం కలుగుతుంది. ఐశ్వర్యం తెలిస్తే ఏమవుతుంది? ఆ భగవంతుడు చాలా గొప్పవాడు అనేది తెలిసిన తర్వాత మనకి ఆయన మీద గౌరవం కలుగుతుంది. ఈ 9, 10 అధ్యాయాలు ఏంటంటే ఐశ్వర్య జ్ఞానం. ఇదం గుహ్యతరం, గుహ్యతమం. శాస్త్రాలు గుహ్యం. భగవద్గీత శాస్త్రాలు అంటే ఏంటి? భగవద్గీత, భాగవతం, సమస్త శాస్త్రాలు కూడా సారం భగవద్గీత. సమస్త శాస్త్రాల సారం భగవద్గీత. ఇది గుహ్యమైనటువంటిది. దీంట్లోది మనకి ఒక గురువు చెప్తేనే మనకి అర్థమవుతుంది, లేకపోతే తెలియదు. గుహ్యం, గుహ్యతమం. గుహ్యతమం అంటే మధ్యలో అధ్యాయాలు. ఇవి 9, 10 అధ్యాయాలు గుహ్యతమం. తర్వాత గుహ్యతరం, గుహ్యతర జ్ఞానం. గుహ్యతర జ్ఞానం అంటే భగవంతుని ధామానికి ఎలా చేరాలి. 7, 8 అధ్యాయాలు చెప్పారు మనకి ఎలా చేరాలి అనేది చెప్పారు. 2, 3 అధ్యాయాల్లోనే మోక్షాన్ని పొందే జ్ఞానం గురించి చెప్పారు. 2, 3 అధ్యాయాల్లో మనకి ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి, ఏ విధంగా మోక్షం పొందాలి అలా అనే దాని గురించి మనకి 2, 3 అధ్యాయాల్లో చెప్పడం జరిగింది. 9, 10 అధ్యాయాల్లో గుహ్యతమ జ్ఞానం గురించి చెప్తున్నారు మనకి. 9, 10 అధ్యాయాలు అంటే ఐశ్వర్య జ్ఞానం. ఆ ఐశ్వర్య జ్ఞానం తెలుసుకోవడం ద్వారా మనకి వైదిక భక్తి బాగా శ్రద్ధగా చేయటంలో మనకి భగవంతుడి మీద గౌరవం కలుగుతుంది. శ్రద్ధగా చేయగలుగుతాం మనం. ఈ శ్లోకంలో జ్ఞానం అంటే భక్తి, ఇది శాశ్వతం. జ్ఞానం అంటే ఏంటంటే త్వంపురుష తత్పురుష ఐక్య జ్ఞానం కాదు. ఈ శ్లోకంలో ఫస్ట్ శ్లోకంలో మనకేం చెప్తున్నారు? ఇక్కడ మొదటి శ్లోకంలో ఓం శ్రీ భగవాన్ వాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే అశుభాత్. భగవానుడు చెప్తున్నారు, ఓ కృష్ణ, నువ్వు నా పట్ల ఏనాడు అసూయపరుడు కానందున ఆ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వకమైన విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుంచి ముక్తిని పొందుతావు అని చెప్తున్నారు. ఇక్కడ జ్ఞానం అంటే ఏంటంటే మనకి భక్తి అని చెప్పనని తెలుసుకోవాలి. జ్ఞానం అంటే ఈ భక్తి అనేది శాశ్వతం అన్నమాట. ఇది
ఇది త్వం తత్పదార్థ ఐక్య జ్ఞానం కాదు. ఈ జ్ఞానం అంటే ఈ శ్లోకంలో చెప్పిన అర్థం. ఆ భక్తి అని తెలుసుకుని ఆ భక్తిని గురించి నువ్వు తెలుసుకున్న తర్వాత దాన్ని అనుభవపూర్వకంగా, ఇప్పుడు ఒక గులాబ్ జామ్ చూసాం మనం, చూస్తే అది ఎర్రగా ఉంది గులాబ్ జాము, తీయగా ఉంటుందిట, రౌండ్గా ఉంది, చాలా స్మూత్గా మెత్తగా ఉంది అని చెప్పిన అన్నీ చెప్పగలుగుతాం, మనం చూస్తాం. కానీ దాన్ని రుచి చూసినప్పుడు మాత్రమే అనుభవపూర్వకంగా మనం చెప్పగలుగుతాం అది చాలా టేస్ట్గా ఉంది, అద్భుతంగా మధురంగా ఉంది, ఇంకొకటి తినాలనిపిస్తుంది అనేది ఎప్పుడు చెప్తాం? అనుభవపూర్వకంగా. దాన్ని అనుభవించినప్పుడు మాత్రమే చెప్పగలుగుతాం అన్నమాట మనం. అట్లా విజ్ఞానం అంటారు. అనుభవపూర్వకంగా చెప్పడాన్ని విజ్ఞానం అంటారు. భౌతిక జగత్తులో అందరికీ పిచ్చివాళ్ళలాగా కనిపిస్తాం. ఏంటంటే ఎప్పుడు భగవద్గీత పుస్తకాలు వేసుకొని కూర్చుంటుంది, భాగవతం చదువుతూ ఉంటుంది, ఏదో ఒకటి చదువుతూ ఉంటుంది, జపం చేసుకుంటూ ఉంటుంది, 24 గంటలు కృష్ణ కృష్ణ అంటూ ఉంటుంది. దాని ధ్యానంలో అది ఉంటుంది, కానీ మనం చెప్పేది పట్టించుకోదు. ఇట్లా అనుకుంటూ ఉంటారు. మన గురించి అసలు ఏం పట్టించుకోదు. ఏదో వస్త్రాలు కట్టుకుంటుంది, తిరుగుతూ ఉంటుంది. ఏం లేదు మనకి, అసలు తన గురించే తనకి తెలియదు, ఏదో ధ్యానంలో ఉంటుందంటారు భౌతిక దృష్టితో చూసేవాళ్ళు. వాళ్ళకేంటి, వాళ్ళు చెప్పే మాటలన్నీ వినాలి, వాళ్ళు చెప్పే ఇవన్నీ చూడాలి, అదంతా ఉంటుంది వాళ్ళకి భౌతికం. ఆధ్యాత్మికంగా ఉండే వాళ్ళకి ఎంతసేపటికి కూడా భగవంతుడి ధ్యానంలోనే, నిరంతరం భగవంతుడి జపంలోనే ఉంటారు కంటిన్యూస్గా. అది భౌతిక జగత్తుకి ఆధ్యాత్మికమైన వాళ్ళకి డిఫరెన్స్ అన్నమాట. భౌతికమైనటువంటి మనుషులకి ఆధ్యాత్మికమైన వాళ్ళకి. పవిత్రం ఇదం ఉత్తమం. శరణాగతి చెందిన వాళ్ళు శరణాగతి చెంది 24 గంటలు కూడా నామకీర్తన చేయాలి. భౌతిక వ్యక్తులతో తిరిగితే జీవితం పాడైపోతుంది, వాళ్ళకి నాశనం అయిపోతుంది. ఎప్పుడు భౌతికంగానే ఆలోచిస్తూ ఉంటారు. శ్రవణ కీర్తన స్మరణ చేయాలి. శ్రవణము, కీర్తనం, స్మరణం, భక్తి, ఈ 64 రకాలు ఉందిట. ఇవన్నీ కూడా చేయాలి మనం. కొన్ని అయినా చేయాలి. ఎంతసేపు స్మరణ చేసుకుంటూ ఉండాలి, భగవంతుడి నామస్మరణ చేసుకుంటూ ఉండాలి. నామస్మరణ, భక్తుల సాంగత్యము, అర్చన, భగవత్ శ్రవణం, భాగవత శ్రవణం, భాగవతాన్ని వింటూ ఉండాలి. ధామంలో నివాసం. ఈ 5 కూడా అంగాలు శ్రద్ధ పెంచుకోవడానికి. శ్రద్ధగా ఉండి శ్రద్ధని పెంచుకోవడానికి అంగాలు ఏంటంటే 5 అంగాలు. శ్రద్ధ ఏ విధంగా పెరుగుతుంది మనిషికి? నామస్మరణ, ఇప్పుడు కంటిన్యూస్గా నామాన్ని స్మరిస్తూ ఉండాలి. భక్తుల సాంగత్యంలో ఉండాలి. మన చుట్టూ భక్తులు ఉండాలన్నమాట. అర్చన, భగవంతుడిని అర్చిస్తూ ఉండాలి, శ్రీ విగ్రహాన్ని. భాగవత శ్రవణం, భాగవతాన్ని వింటూ ఉండాలన్నమాట. తర్వాత ధామంలో నివసించాలి. ఇప్పుడు ఏదైనా ధామాలు ఉంటాయి, ఆ ధామాల్లో నివసించాలి. ఈ 5 కూడా శ్రద్ధకి అంగాలన్నమాట. శుద్ధ భక్తి అన్నది రాజవిద్య. శుద్ధ భక్తి రాజగుహ్యం. రాజవిద్య రాజగుహ్యం. శుద్ధ భక్తి అన్నది గుహ్యతమ జ్ఞానం. ఇది ఈ గుహ్యతమ జ్ఞానం అంటే గుహ్యమైన వాటికి రాజు లాంటిది అనమాట. పరమ గుహ్యమైంది. శుద్ధ భక్తి పవిత్రమైంది. అదే ఇక్కడ చెబుతున్నారు రెండో శ్లోకంలో. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఇది రాజు లాంటిది అనమాట. ఈ జ్ఞానం విద్యలలో రాదు. రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానం.
ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతి, స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా ఉండగలగటానికి సంతోషాన్ని కలుగజేసేది ఈ జ్ఞానం. రాజవిద్య అంటే ఇది చాలా గుహ్యం, రహస్యాల్లో కల్లా రహస్యమైనటువంటిది, గుహ్యమైన వాటికి రాజు అన్నమాట. ఇది శుద్ధ భక్తి, పవిత్రమైంది, ప్రత్యక్షంగా అనుభవించగలిగింది. ఏ విధంగా అయితే బాగా ఆకలి అవుతున్నది, మనకి ఒక ముద్ద తిన్నాం, తుష్టి కలుగుతుంది. తినంగానే అబ్బా తింటున్నాను రా అనే ఒక రకమైన ఆనందం, పుష్టి కలుగుతుంది. రెండో ముద్ద కల్లా పుష్టి, తర్వాత ఆనందం, క్షుద్బాధ నివృత్తి అవుతుంది. పుష్టి క్షుద్బాధ నివృత్తి. ఆ ఆకలి అనేది తగ్గిపోతుంది. తర్వాత పుష్టి కలుగుతుంది, బలం కలుగుతుంది. తర్వాత మనకి తుష్టి కలుగుతుంది. అదేవిధంగా భక్తి చేయటం ద్వారా భగవంతుడి పైన ప్రేమ పెరుగుతుంది. మనకి భక్తి చేస్తూ ఉంటే గనక కంటిన్యూస్గా మనలో ఉన్నటువంటి అరిషడ్ వర్గాలు అంటారు, అవి మొత్తం కూడా తొలగిపోతాయి ఆటోమేటిక్గా. మనం ప్రయత్నించక్కర్లా, అప్రయత్నంగానే అవి వెళ్ళిపోతాయి బయటికి. భక్తితో హృదయం పూర్తిగా పవిత్రం అయిపోతుంది. మనస్సు పవిత్రం అయిపోయినప్పుడు అది పవిత్రం అయిపోతూనే ఉంటుంది ఆటోమేటిక్గా. భగవత్ ప్రేమ పెరుగుతుంది, భగవంతుడి మీద ప్రేమ పెరుగుతుంది, భగవద్ అనుభవం పెరుగుతుంది. భగవంతుడు అంటే ఏంటి, భగవంతుడిని ఎట్లా గౌరవించాలి, భగవంతుడిని ఏ విధంగా సేవ చేయాలి, ఏ విధంగా పూజ చేయాలి, ఆయనకి ఏ విధంగా ఆఫర్ చేయాలి, ఇవన్నీ కూడా తెలుస్తాయి. తర్వాత అన్య విషయాలపై విరక్తి పెరుగుతుంది. వేరే విషయాలు మన భక్తికి కాకుండా వేరే విషయాలు ఏమైనా ఉంటే వాటి మీద విరక్తి కలుగుతుంది. ఒక్కరోజు మనం భగవంతుడికి సేవ చేయకపోయినా కూడా, భగవంతుడికి ఆఫర్ చేయకపోయినా కూడా, అన్నం కూడా తినలేము. అన్నం తింటుంటే కూడా మనకి భగవంతుడే గుర్తుకొస్తాడు, ఈరోజు చేయలేదు కదా నువ్వు నాకు అని చెప్పి. అట్లా మనకు అటువంటి పరిస్థితి వస్తుందన్నమాట. ధర్మం కన్నా వేరైంది కాదు ఇది. శుద్ధ భక్తి చేస్తే అన్ని ధర్మాలు చేసినట్లే. అన్ని ధర్మాలు అంటే ఇప్పుడు పతి ధర్మం, భార్య ధర్మం, భర్త ధర్మం, తల్లి ధర్మం, తండ్రి ధర్మం, అత్త ధర్మం, ఇవన్నీ ఉంటాయి కదా. ఇవన్నీ పనులు కూడా చేసినట్లే శుద్ధ భక్తి చేస్తూ ఉంటే. ఆటోమేటిక్గా అవన్నీ కూడా వాటిల్లో కూడా పరిశుద్ధం అయిపోతూనే ఉంటాం. అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప. అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప. అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము భక్తి సేవ యందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. నువ్వు చాలా గొప్పవాడివి, అందరూ పారిపోతారు నువ్వు యుద్ధంలో నిలబడ్డావంటే. శత్రువులందరినీ జయించేటువంటి సామర్థ్యం కలిగినటువంటి వాడివి నువ్వు అర్జున. ఈ భక్తి సేవ, ఈ ధర్మం యందు విశ్వాసం లేని జనులు, భక్తి మీద ఎవరికైతే విశ్వాసం లేదో వాళ్ళు పదే పదే, అంటే ఎవరైతే పూర్తిగా సరెండర్ అవ్వరో, భగవంతుడిని నమ్మరో, గౌరవించరో, వాళ్ళు ఈ జనన మరణ చక్రంలో చిక్కుకుపోతూ ఉంటారు అనమాట. భౌతికమైన ఆసక్తి ఎక్కువగా ఉంటుంది వాళ్ళకి. ఎక్కువగా ఉండి మళ్ళీ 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 జన్మలు
తీసుకుంటూ ఉంటారు అని చెప్పనని చెప్తున్నారు. ఈ లోకానికి తిరిగి తిరిగి వస్తూ ఉంటారు వీళ్ళు, మళ్ళీ మళ్ళీ వస్తూ ఉంటారు వీళ్ళు. జ్ఞానయోగం చేస్తేనేమో ఆత్మ సాక్షాత్కారం కలుగుతుందిట, అష్టాంగ యోగం చేస్తేనేమో పరమాత్మ సాక్షాత్కారం, అంటే బ్రహ్మంలో లీనమైపోతారు. భక్తి యోగం చేస్తేమో భగవత్ సాక్షాత్కారం కలుగుతుంది. భాగవత ధర్మం ఎవరైతే అనుసరిస్తారో, ఎవరైతే ఆచరిస్తారో వాళ్ళు భగవంతుడిని చేరుకుంటారు. ఇప్పుడు చుట్టూ వేళ్ళకి నీళ్లు పోయటం చేత ఆ కొమ్మలను, రెమ్మలను, ఆకుల్ని తృప్తిపరచవచ్చు. అట్లే ఉదరానికి ఆహారం, మనం అన్నం తింటుంటే ఫస్ట్ పొట్టలోకి వెళ్తుంది ఆహారం, కానీ శరీరంలో ఉన్నటువంటి ఇంద్రియాలు మొత్తం కూడా తృప్తి పడతాయి. అవన్నీ కూడా బలాన్ని పుంజుకుంటాయి మనం ఆహారం తీసుకుంటే. అట్లాగే దేవదేవుని దివ్య సేవ యందు నిమగ్నుడైనప్పుడు మానవుడు అప్రయత్నంగా దేవతలందరినీ కూడా తృప్తిపరిచినట్టే. దేవతలందరూ కూడా తృప్తి పడతారట భగవంతుడిని సేవిస్తే. అదే చెప్తున్నారు ఇక్కడ ప్రభుపాదుల వారు. జయ ప్రభుపాద్ భాష్యంలో. శ్రద్ధ ద్వారా మాత్రమే కృష్ణ చైతన్యంలో అభివృద్ధి ఉంటుంది, లేని వాళ్ళకి కృష్ణ చైతన్యంలో అభివృద్ధి చెందలేరు. మయా తతమిదం సర్వం తర్వాత 4వది మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. అవ్యక్తమూర్తితో కూడిన నాచే ఈ సర్వ ప్రపంచము వ్యాప్తమై ఉన్నది. జీవులన్నీ నా ఎందు కలవు, కానీ నేను వాని ఎందు లేను. అన్నీ మొత్తం కూడా నాలో ఉన్నాయి, కానీ నేను వాట్లలో లేను అని చెప్పనని చెప్తున్నారు ఇక్కడ. ఇఫ్ వీఆర్ నాట్ సీరియస్ ఇన్ స్కూల్, we remain in class. మనం సీరియస్గా చదువుకోలేదు, ఏం చదువుకోకుండా మనము కూర్చున్నప్పుడు ఫస్ట్ క్లాస్ వస్తుందా? రాదు కదా. ఏమి చదవనప్పుడు వాడు ఫెయిల్ అయిపోతాడు. భౌతికంగా మనం పెట్టుకున్నటువంటిదే ఇట్లా అయినప్పుడు, మనం సాధన చేయనప్పుడు, చదవకపోతే ఫెయిల్ అయిపోయేటప్పుడు, ఆధ్యాత్మికంగా మనం ఎదగాలి అంటే మన సాధన లేకుండా ఎదగలుగుతామా? ఎదగలేము. మళ్ళీ జన్మ మృత్యు జరా చక్రంలో, ఆ చక్రంలో మనం తిరుగుతూ అక్కడక్కడే ఇఫ్ వీఆర్ నాట్ సీరియస్ ఇన్ డివోషన్, we remain in the same cycle of birth and death. మళ్ళీ పుడుతూ ఉంటాం, చచ్చిపోతూ ఉంటాం, మళ్ళీ పుడుతూ ఉంటాం. అదనమాట. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త విశ్వము అవ్యక్త స్వరూపముతో వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నా యందే స్థితమై ఉన్నాయి, కానీ
నేను వాటి యందు స్థితులను కాను అని చెప్తున్నారు. ఇక్కడ ఈ మధ్యలో మనకి భూలోకం, భువర్లోక, సువర్లోక, మహల్లోక, జనలోక, తపలోక, సత్యలోక, ఇవన్నీ లోకాలు, 7 లోకాలు. తర్వాత ఇక్కడ కింద 7 లోకాలు: అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. ఏ ఈ భువర్లోకం అంటే భువర్లోకంలో ఈ ఆత్మహత్యలు చేసుకున్న వాళ్ళు వీళ్ళందరూ ఉంటారనమాట. వాళ్ళు మళ్ళీ ఎంత జీవితం గడపాలో అంత జీవితం గడిపిన తర్వాతే అక్కడ అక్కడ వేళ్లాడుతుంటారు. అన్నం ఉండదు, నీళ్ళు ఉండదు, వాళ్ళకి అల్లాడిపోతూ ఉంటారు. మళ్ళీ జన్మ తీసుకుంటారు వాళ్ళు అన్ని రకాల శిక్షలు అనుభవించిన తర్వాత. లేదు, పుణ్యం చేసుకున్న వాళ్ళు ఈ లోకాలకు వెళ్తారు, అప్పర్ ప్లానెట్స్కి. వాళ్ళకి మళ్ళీ జన్మ అనేది ఉంటుందన్నమాట. ఇవి హయ్యర్ ప్లానెట్స్. అన్నిటికన్నా అప్పర్ ప్లానెట్ ఏది అంటే గోలోకధామం. ఆ గోలోకానికి చేరుకున్న వాళ్ళు మళ్ళీ జన్మ అనేది ఉండదు. ఈ లోయర్ ప్లానెట్స్ అని చీకటి లోకాలు ఇవన్నీ కూడా. ఈ చీకటి లోకాలకు వెళ్ళిపోతే మళ్ళీ వాళ్ళు 84 లక్షల జీవరాశుల జన్మలు ఎత్తిన తర్వాత మనకి మానవ జన్మ వచ్చింది. మళ్ళీ జన్మ రావడం అనేది మానవ జన్మ చాలా సమయం తీసుకోవాల్సి వస్తుంది. ఇప్పుడు మనకి కారణోదక సాయి విష్ణువు ఆయన విష్ణువు. ఆయన శరీరం నుంచి, ఆయన శరీరం స్వేద జల ఉచ్ఛ్వాస నిశ్వాసాల నుంచి జీవులు ఉత్పత్తి జరుగుతుంది, తర్వాత లయం జరుగుతుంది. ఆయన శరీరం నుంచి వచ్చినటువంటి స్వేద జలము, ఆ జలం కింద సగం భాగం వ్యాపించి ఉంటుంది. ఆ జలం మీద ఆయన గర్భోదక సాయి విష్ణువు పడుకుంటారు వచ్చి. ఆ కారణోదక సాయి విష్ణువు ఏం చేస్తారంటే, కారణోదక సాయి విష్ణువు తన దృష్టిపాతంతో ప్రకృతిని సృష్టిస్తారు, ప్రకృతి మాతని. ఆ ప్రకృతి మాతలో ఈ 3 గుణాలకి సంబంధించిన అండాలన్నీ కూడా, జీవులన్నీ, ఆత్మలన్నీ కూడా ఉంటాయి ప్రకృతి మాతలో ఆ దృష్టిపాతంతో. ఆ ఆత్మలన్నీ, ఆ అండాలన్నీ కూడా ఈ విరాట్ స్వరూపం ఏంటంటే, విరాట్ స్వరూపము ఈ తామరతూడులో ఇక్కడ వస్తుందన్నమాట విరాట్ స్వరూపం. ఆ విరాట్ స్వరూపంలో మొత్తం కూడా ఆత్మలన్నీ కూడా, జీవాత్మలన్నీ కూడా వచ్చి ఇక్కడ ఫామ్ అవుతాయి. ఫామ్ అయిన తర్వాత ఆ విరాట్ స్వరూపం మొత్తం కళ్ళు, కాళ్ళు, చేతులు, అనేకమైన కాళ్ళు, 9 అంగుళాల దీంట్లో ఉంటుందిట, పొడవులో విరాట్ స్వరూపం. ఆ విరాట్ స్వరూపం నుంచి ఇప్పుడు ఈ బ్రహ్మగారు ఫస్ట్ జీవి అనమాట. ఈయన భగవంతుడు సృష్టించినటువంటి ఫస్ట్ జీవి ఎవరంటే బ్రహ్మగారు. ఈ పద్మంలో నుంచి ఆయన ఉద్భవిస్తారు. ఆయన కళ్ళు తెరిచి చూసేటప్పటికి అంతా చీకటిగా కనిపిస్తున్నదిట. చీకటిగా ఉండేటప్పటికి ఆయన ఏం తోచక అయోమయం అయిపోయింది. లోపలికి వెళ్ళారు. ఈ తామరతుడిలో కింది దాకా వెళ్ళారు, బొడ్డు దాకా. వెళ్ళిన తర్వాత అదంతా కూడా చీకటిగానే కనిపించింది ఆయనకి. చీకటిగానే కనిపించేటప్పటికి ఆయన మళ్ళీ పైకి వచ్చారు. పైకి వచ్చిన తర్వాత 1000 సంవత్సరాలు తపస్సు చేశారు. తప అని వినిపించిందిట. తపస్సు చేయమంటున్నారు భగవంతుడు అనుకుని తపస్సు చేశారు. ఆ తపస్సు చేస్తే ఆయన హృదయంలో నుంచి ఆయనకి కనిపించారు భగవంతుడు. ప్రత్యక్షమయ్యి నువ్వు సృష్టి కార్యాన్ని నిర్వహించు అని చెప్పినని బ్రహ్మగారికి చెప్తారు. అప్పుడు బ్రహ్మగారు ఒక్కొక్క ఆత్మకి దేహాన్ని ఇస్తూ ఆ శరీరాల్ని సృష్టిస్తారనమాట. 84 లక్షల జీవరాశుల శరీరాలన్నీ కూడా సృష్టిస్తారు. భౌతిక సృష్టి జరుగుతుంది. జరిగిన తర్వాత ఆ సృష్టి కార్యాన్ని నిర్వహించింది బ్రహ్మగారు అయినప్పటికీ కూడా అసలు బీజ ప్రదాత ఎవరు అంటే ఈ విష్ణువే. కాబట్టి మనం భగవంతుడే బీజ ప్రదాత అని మనము తెలుసుకోవాలి.
ఈ బ్రహ్మగారు సృష్టి చేస్తారు. ఆ సృష్టి చేసిన తర్వాత కొంతకాలం 1000 సంవత్సరాలు ఆ సృష్టి అనేది కంటిన్యూ అవుతుంది. తర్వాత 1000 సంవత్సరాలు బ్రహ్మగారు ఒకరోజు అంటే 1000 సంవత్సరాలు పగలు, 1000 సంవత్సరాలు రాత్రి, చతుర్యుగాలు, మహాయుగాలు. అవి అయిపోయిన తర్వాత మళ్ళీ లయం అయిపోతూ ఉంటుంది. అదనమాట. సమస్త విశ్వం కూడా ఆ భగవంతుడి యొక్క అవ్యక్త స్వరూపం, వ్యక్తం కాదు ఆయనది రూపం, ఆయన కనిపించరు అనమాట. సమస్త ప్రాణులు కూడా ఆయనలో నుంచే వచ్చినటువంటివి. ఆయన బీజ ప్రదాత ఎవరు అంటే భగవంతుడే. ఈ గోలోక చార్ట్ గురించి ఇంకొకసారి టైం ఉన్నప్పుడు మళ్ళీ చెప్పుకుందాం. నచమత్స్థాని భూతాని పశవే యోగమైశ్వరం భూత బృంద చ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టింపబడినదంతయు సర్వప్రాణులు నాలో స్థిరముగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడనైనా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను. అన్నీ సృష్టించిన వాడిని నేనే, కానీ వాటి ప్రభావం నా మీద ఉండదు అని చెప్తున్నారు అనమాట. అంటే భౌతిక ప్రకృతి ప్రభావం అంటే గుణాల ప్రభావం. గుణాలు అవన్నీ కూడా నాకు ఉండవు అని చెప్తున్నారు. యథాకాశ స్థితో నిత్యం వై సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మస్తాని చుపదారయ. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలో స్థితమై ఉన్నట్టు, అదే విధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉన్నాయి. ఆ గాలి ఏ విధంగా ఆకాశంలో స్థిరమై ఉంటుందన్నమాట, ఆ విధంగా ప్రాణులన్నీ కూడా నాలోనే ఎప్పటికీ కూడా ఉన్నాయి, స్థితమై ఉంటాయి అని చెప్పనని చెప్తున్నారు ఇక్కడ. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తుల్లో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చరాచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో జగత్తు మళ్ళీ మళ్ళీ సృష్టింపబడుతుంది మరియు నాశనం అవుతుంది. ఆ కుంతి కుమారుడా, నా శక్తుల్లో, ఆయన శక్తి అనమాట ప్రకృతి మాతను సృష్టిస్తారు ఆయన. ఆ ప్రకృతి ద్వారా, ఆ ప్రకృతి దర్శకత్వంలో నడుస్తూ ఉంటుంది మొత్తం కూడా. చరాచర జీవులను ఉత్పత్తి చేస్తుంది అనమాట. దాని పాలనలో జగత్తు మళ్ళీ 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 కూడా సృష్టించబడుతుంది, నాశనం అయిపోతూ ఉంటుంది. ఆ ప్రకృతి కూడా వెళ్ళిపోతుంది లోపలికి. మళ్ళీ సృష్టి అనేది మళ్ళీ కూడా జరుగుతుంది. ఇది నాది, నా ఇల్లు, నా అనుకుంటూ ఉంటాం కదా. నా నేనేది లేదు. ఒక్కసారి భూకంపం ఒక్కసారి అలా కదిలిందంటే మొత్తం వెళ్ళిపోతుంది లోపలికి, లైవ్ అయిపోతుంది మొత్తం కూడా, ఏమీ ఉండదు. మనం మనుషులు ఏంటంటే అన్నీ నా అనుకుంటాం, నాది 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 అని. నాది అన్నది ఏది లేదు, అంతా భగవంతుడిది. అవజానంతి మామూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడైన నా వ్యక్తిత్వం యొక్క దివ్యత్వం వారికి తెలియదు. అందరికీ కూడా మహేశ్వరుడు ఎవరు? నేనే. నియంత్రించేవాడిని మహేశ్వరుడు. ఈశ్వరుడు అంటే నియంత్రించేవాడు, నిగ్రహించేవాడు, అన్నింటినీ నియంత్రించేవాడిని నేను. ఆ విషయం తెలియక మూఢులు నన్ను గురించి తెలుసుకోలేరు అని చెప్తున్నారు. ఇక్కడ శిశుపాలుడు కృష్ణ భగవానుడి పర్మిషన్ లేకుండా అక్కడ జరుగుతుందా? ఆయనకి ప్రథమ తాంబూలం ఇవ్వడానికి మనసు కలిగింది. ఎవరికి? ఆయనకి ప్రథమ తాంబూలం ఎవరికి ఇవ్వాలని భీష్ముడు వారిని అడిగితే అక్కడ కృష్ణుడికి ఇవ్వమని చెప్పారు. కృష్ణ భగవానుడికి ప్రథమ తాంబూలం ఇస్తుంటే శిశుపాలుడు తిట్టడం మొదలు పెట్టాడు. 100 తిట్లు కంప్లీట్ అయిపోయినాయి. సుదర్శన చక్రం వచ్చి సంహరించేసింది ఆయన.
అట్లా సకల భూతాలకి మహేశ్వరుడైనటువంటి ఆ భగవంతుడిని మూర్ఖులు గుర్తించలేరు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంతనని మనసో జ్ఞాత్వా భూతాదిమవ్యయం. పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నాయందే మనస్సు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు. ఎప్పుడు మహాత్ములు ఆ దివ్య శక్తి భగవంతుడి శక్తిని గుర్తిస్తారట. సమస్త సృష్టికి ఆదిమూలం ఎవరంటే ఆ భగవంతుడే అని చెప్పినని తెలుసుకుంటారట వాళ్ళు అనన్య చిత్తంతో. ఇంకా వేరే అన్యం అనేది ఇంకేది ఉండదు వాళ్ళ మనసులో. ఎంతసేపటికి కూడా ఆ భగవంతుడి స్మరణలోనే, ఆ భగవంతుడి ధ్యానంలోనే గడుపుతారు వాళ్ళు. యశోదామాతను చూపిస్తున్నారు ఇక్కడ. ఇక్కడ అర్జునుడిని చూపిస్తున్నారు. నువ్వే చెప్పాలి నాకని అడిగాడు కదా, నువ్వే నా గురువువి, నువ్వే చెప్పాలి, ఏది చెప్పినా కూడా నాకు వేరే ఇంకెవరు చెప్పొద్దని చెప్పనని చెప్పాడు ఇక్కడ అర్జునుడు. అలాగే యశోదామాత 24 గంటలు ఆయన ఆ కృష్ణ భగవానుడిదే ధ్యాస. గోపికలు, గోపబాలురు, ఎప్పుడెప్పుడు వస్తాడా కృష్ణుడు ఆడుకుందాం, ఎప్పుడెప్పుడు వస్తాడా వెళ్దాం, అందరం ఆ గోవుల్ని తోలుకొని వెళ్దాం, ఆటలు ఆడుకుందాం, ఆయనకి ప్రేమను పొందుదాం, ఆయనకి ప్రేమను పంచుదాం. ఇదే ధ్యానం అన్నమాట. దీంట్లో ఉంటారు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలలు గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం భక్తితో ఆరాధిస్తూ ఉంటారు మహాత్ములు. ప్రభుపాదులు వారిని చూపిస్తున్నారు. ప్రభుపాదులు వారు లాంటి మహాత్ములు, శుద్ధ భక్తులు, వాళ్ళు ఎప్పుడు కంటిన్యూస్గా 24/7 ఎప్పుడు కంటిన్యూస్గా భగవంతుడి ధ్యానంలోనే ఉంటారు, కీర్తిస్తూ ఉంటారు, దృఢమైన నిశ్చయాన్ని కలిగి ఉంటారు. ఎటు పక్కలకి వెళ్ళదనమాట వాళ్ళది. ఆ భగవంతుడు ఆనందమే నా ఆనందం అన్నట్టుగా వాళ్ళు భగవంతుడిని కీర్తించటంలోనే ఉంటారు, శ్రమ పడుతూ ఉంటారు, కష్టపడుతూ ఉంటారు, దృఢ సంకల్పాన్ని కలిగి ఉంటారు, వినయంతో మొక్కుతూ ఉంటారు, దండ ప్రణామం చేస్తూ ఉంటారు, నిరంతరం నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు. ఈరోజు కొంచెం ఫస్ట్ 8th చాప్టర్ కూడా చెప్పాను కదా, అందుకని కొంచెం లేట్ అవుతోంది. ఒక 5 నిమిషాలు అంతే, కంప్లీట్ చేసేస్తాను. 19. తపామ్యహమహం వర్షం నిగృహ్ణాం మృత్యుజామి చ అమృతం చైవ మృత్యశ్చ సదసత్యాహమ అర్జున. అర్జున, వేడినిచ్చువాడను నేనే, వర్షాన్ని నిరోధించువాడను నేనే, అమృతత్వాన్ని, మూర్తిభవించిన మరణాన్ని నేనే, ఆధ్యాత్మికత్వాన్ని, భౌతికత్వాన్ని నాయందే, అన్నీ కూడా నాలోనే ఉన్నాయి, అన్నీ నేనే అని చెప్తున్నారు. ఎండాకాలంలో తాపం వస్తుంది మనకి, ఎక్కడ లేని వేడి తాపం. వర్షం గ్రహించి వర్షం వస్తుంది. వర్షం వచ్చినప్పుడు చలిచలిగా ఉంటుంది మనకి కదా. అవన్నీ కూడా మనకి తట్టుకునే శక్తి ఎలా వస్తున్నది? ఆ భగవంతుడే ఆ శక్తిని కూడా ఇస్తున్నాడు. అర్జున, నేను సూర్యుడి రూపంలో వేడిని ప్రసరిస్తాను, ఆ వేడి వస్తున్నది. వర్షం రూపంలో వర్షం వస్తున్నది. మొత్తం వర్షం లేకపోతే ఆహార ధాన్యాలన్నీ, పంటలన్నీ పండించుకోలేము మనం. తాగడానికి నీళ్లు కావాలి, వర్షం కావాలి, నీడు. నేను అమరత్వాన్ని మరియు నేనే మృత్యు రూపంలో వస్తాను. మిమ్మల్ని అందరినీ కూడా తీసుకొని వెళ్ళిపోయేవాడిని కూడా నేనే అని చెప్పనని చెబుతున్నాను. మృత్యు రూపంలో నేనే వస్తాను. శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే అని చెప్పనని ఇక్కడ చెప్తున్నారు. మృత్యుశ్చ అమృతం చైవ మృత్యుశ్చ, మృత్యు రూపంలో కూడా నేనే వస్తాను. త్రైవిద్యామాం సోమపాత్పూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం పార్థయంతే
ते పుణ్యమాసాద్య సురేంద్రలోకం అస్నంతి దివ్యాన్ దివి దేవ భోగాన్. వేదాధ్యయనం చేసిన వారును సోమపానం గావించు వారును దివ్యలోకములను వాంఛించు పరోక్షముగా నన్ను పూజింతురు. ప్రక్షాళితమైన పాపులైన వారు పుణ్యము దివ్యమైన ఇంద్రలోకమును పొంది దివ్య భోగాలను అనుభవిస్తారు. త్రైవిద్యాహ అనే పదం రుక్సామ యజుర్వేదాల యజుస్సామ వేదాలను సూచిస్తుందిట. ఈ త్రైవిద్య, ఈ విద్యలు 3 విద్యలు వేదాధ్యయనం చేసిన బ్రాహ్మణుని త్రివేది అంటారు. ఈ త్రివేదులకు తానే చరమ లక్ష్యం అని ప్రకటిస్తున్నాడు అనమాట ఈయన భగవంతుడు. త్రైవిద్యాహ అని చెప్తున్నారు కదా. ఆ పాదపద్మాలు సేవలో నిమగ్నులైతూ ఉంటారు. నిజమైన త్రివేదులు కృష్ణుడి పాదపద్మ సేవలోనే నిమగ్నులై ఉంటారు. కృష్ణ చైతన్యంతో ఉంటారు వాళ్ళు. భోగాలన్నీ అనుభవిస్తారు, మరియు దేవతల విలాసాల భోగాలన్నీ కూడా అనుభవిస్తారు. ఇంద్రుని లోకానికి కూడా వెళ్తారు. స్వర్గానికి స్వర్గప్రాప్తి రస్తు అంటారు. కానీ ఇదివరకు స్వర్గప్రాప్తి అంటే మనకి తెలియదు. ఇప్పుడు ఈ భగవద్గీత చదువుకుంటూ ఉన్న తర్వాత స్వర్గం అంటే ఏముందిరా, అమెరికా వెళ్ళి వచ్చినట్టే. మనం అమెరికా వెళ్తాం, వాళ్ళని నెట్టేస్తే మళ్ళీ వెనక్కి తిరిగి వస్తాం. అదేవిధంగా స్వర్గానికి మనం పుణ్యం అంతా చేసుకుని ఈ జన్మ అంతా అయిపోయిన తర్వాత కొంత పుణ్యం చేసుకునేటప్పటికి ఆ స్వర్గం కావాలనుకునే వాళ్ళకి ఆ స్వర్గానికి తీసుకొని పోయి అక్కడ కొంచెం బాగా ఎంజాయ్ చేసిన తర్వాత వాళ్ళు తోసేస్తారు, మళ్ళీ జన్మ తీసుకోవాలి మనం ఇక్కడ. స్వర్గం అంత పెద్ద ఇది కాదు అని చెప్పినది నాకు తెలుస్తుంది అనమాట. ఇప్పుడు ఇంద్రుడి లోకానికి వెళ్తారు. ఇంద్రుడి లోకం ఇవన్నీ కూడా శాశ్వతమైనవి కాదు, మనం వెళ్తాం అశాశ్వతం అనమాట. ఆ పుణ్యం అయిపోగానే మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటాం. అనన్య 21 చెప్పేశారు దాన్ని. తేతం భుక్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మత్స్యలోకం విశంతి ఏవం త్రైధర్మమను ప్రపన్నా గతం కామాలభంతే. దేవతోపాసకులు పుణ్యం క్షీణించగానే తిరిగి మళ్ళీ జన్మ తీసుకుంటారు. అల్పమైన స్వర్గం కోసం ఆశతో వారు పుడుతూ మళ్ళీ చచ్చిపోతూ ఉంటారు, మళ్ళీ పుడుతూ ఉంటారు, మళ్ళీ చచ్చిపోతూ ఉంటారు, మళ్ళీ పుడుతూ ఉంటారు. వాళ్ళు ఆ దేవతల్ని పూజించే వాళ్ళు ఆ స్వల్పమైన పుణ్యాల కోసం వాళ్ళు మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. ఆ పుణ్యం జరిగిపోగానే మళ్ళీ జన్మ తీసుకుంటారు, భూలోకానికి వచ్చేస్తారు. భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేవారు భూలోకానికి పదే వచ్చిపోతూ ఉంటారు. అనన్యా చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపంని స్మరిస్తూ అనన్య భక్తితో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని చెబుతున్నారు. ఎవరైతే ఆ భగవంతుడి రూపాన్ని దర్శిస్తూ స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై ఉంటారో, అంటే అనన్య భక్తి అన్యం ఉండదన్నమాట. వాళ్ళకి అన్యధ్యాస, వేరే ఇంకే ధ్యాస ఉండదు. అనన్య భక్తిలో ఎవరైతే ఉంటారో వాళ్ళకి ఏం కావాలో అవన్నీ కూడా నేనే ఇస్తాను. ఇచ్చి వాటిని అన్నింటినీ కూడా ఇచ్చిన వాటిని సంరక్షించే వాడిని కూడా నేనే అని చెప్తున్నారు. ఇక్కడ నరసింహస్వామికి నరసింహ రూపంలో వచ్చే ప్రహ్లాదుని రక్షించారు. నీకు మొత్తం రాజ్యం మొత్తం నువ్వు యువరాజురా నాయన, నువ్వెందుకురా ఇంకొకడికి సేవకుండా అవుతానంటావేందా, విష్ణుమూర్తి ఎవడరా నీకు అని చెప్పి నన్ను ఆయన విపరీతంగా చెబుతాడు కొడుక్కి. హిరణ్యకశిపుడు ఆయన వినరు, ప్రహ్లాదుడు
లాస్ట్కి హిరణ్య చాలా కష్టాలు పెట్టిన తర్వాత ఇంకప్పుడు నరసింహస్వామి ప్రత్యక్షమయ్యి ఆయన ప్రహ్లాదుడిని దగ్గరికి తీసుకుని ఆ నఖాలతో ఆయన్ని ఎవరిని ఆ హిరణ్యకశిపుడిని తొడల మీద వేసుకొని సంహరించేస్తారు. నఖాలంటే ఇవి గోల్డ్. ఆయుధాలన్నీ పేర్లు చెప్పి మృత్యు రాకూడదని కోరుకుంటాడు. నఖాలని కోరుకోడు అనమాట. నఖాలనే ఈ గోల్డ్ అనే ఆయుధాలు ఉంటాయి కదా, ఈ గోల్డ్ అనే ఆయుధాలతో చంపేస్తాడు ఆయన. ఎవరు? నరసింహస్వామి. కానీ నా దివ్యమైన దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమైన నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, ఉన్నదాన్ని సంరక్షిస్తాను. ఇక్కడ చూడండి, ఇక్కడ కుచేలుడికి లేనిదంతా కూడా ఐశ్వర్యం లేదు ఆయనకి. కుచేలుడికి అన్నీ ఉన్నాయి, భక్తి ఉంది, అన్నీ ఉన్నాయి, ఐశ్వర్యం లేదు. కానీ ఐశ్వర్యం ఎంత కావాలో అంత పూర్తిగా ఇచ్చి పంపించేశారు ఆయన అడగకుండానే. యాంతి దేవవ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాదినోపి మాం. దేవతలను పూజించేవారు దేవతలు ఎందుకు జన్మిస్తారు, పితృదేవతలను పూజించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలు నచించేవారు అలాంటి వాటిల్లో పుడతారు, మరియు నా భక్తులు నన్నే చేరుకుంటారు. ఎవరైతే దేవతలను పూజిస్తారో ఆ దేవతల లోకాలు స్వర్గప్రాప్తి లభిస్తుంది. ఆ దేవత లోకానికి ఇంద్రలోకానికి వెళ్తారు, మళ్ళీ వెనక్కి తిరిగి వస్తూ ఉంటారు. పితృదేవతలను ఆరాధిస్తుంటారు. వాళ్ళ పితృల ఫోటోలు అన్నీ పెట్టుకొని ఎప్పుడు రోజు దండం పెట్టుకోవడం, పూజ చేయటం, ప్రతిరోజు దీపాలు పెట్టడం, ఇవన్నీ చేస్తూ ఉంటారు. వాళ్ళు పితృలోకానికి వెళ్తారు, మళ్ళీ వెనక్కి తిరిగి వస్తారు, మళ్ళీ జన్మ తీసుకుంటూ ఉంటారు. భూత ప్రేతాలను నర్చించే వాళ్ళు ఈ చెట్లని, చామల్ని, వీటన్నింటినీ పోలేరమ్మ, మారేరమ్మ అవన్నీ కూడా సేవలు చేస్తూ ఉంటారు. ఆ దేవతలందరినీ సేవించే వాళ్ళు మళ్ళీ భూత ప్రేతాలను నర్చిస్తూ ఉంటారు, వాటి దీంట్లోకే వెళ్ళిపోతూ ఉంటారని చెబుతున్నారు. భక్తులు నన్నే చేరతారు. ఎవరైతే నన్ను పూజిస్తూ నన్ను సేవిస్తూ అనన్య చింతనతో కంటిన్యూస్గా నా భక్తి చేస్తారో వాళ్ళు నన్ను చేరుకుంటారు. ఇక్కడ కుచేలుడు, ఇక్కడేమో శబరి, ఇక్కడేమో గజేంద్రుడు, డివోటీస్ అన్నమాట. వాళ్ళ ప్రేమతో వాళ్ళు ప్రీతితో అర్పణ చేశారు. వాళ్ళు ఇచ్చింది భగవంతుడు ప్రీతితో స్వీకరించారన్నమాట. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపవృతం అస్నామి ప్రేతాత్మనః. నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకును కానీ, పుష్పను కానీ, పండును కానీ, జలాన్ని కానీ ఏది సమర్పించినా సరే నేను సంతోషంగా స్వీకరిస్తానంటున్నారు. పత్రం పుష్పం, పత్రం కానీ పుష్పం కానీ, పత్రం అంటే తులసి పత్రం, పుష్పం అంటే ప్రతి వాళ్ళ ఇంట్లో తులసి ఉంటుంది, పుష్పం అంటే ఏదో ఒక పువ్వు, ఫలం అంటే పండు, తోయం అంటే నీళ్లు. ఏది భక్తితో నాకు సమర్పించాలైతే ప్రేమతో భక్తితో శ్రద్ధతో ఎవరైతే సమర్పిస్తారో వాళ్ళది నేను స్వీకరిస్తాను, సంతోషంగా స్వీకరిస్తానని చెప్తున్నారు. ఈ స్టోరీ మనం ఇంకో రోజు చెప్పుకుందాం. ఇది తులసి పత్రం, పుష్పం అంటే మంచి సువాసన గల పుష్పాలు, ఈ రకంగా ఫలాలు, తోయం ఏవి లేవు. ఈ తులసి దళం లేకుండా ఉండదు ఎవరింట్లో, ఈ నీరు లేకుండా ఉండదు. కాబట్టి నీళ్ళల్లో తులసి దళం వేసి సమర్పించినా కూడా భగవంతుడు మనం ఎలా సమర్పిస్తున్నాం అన్నది మన మనసును చూస్తారు ఆయన. మనం ప్రీతితో ప్రేమతో సమర్పిస్తే ఆయన స్వీకరిస్తారు. యత్కరోషి యదస్నాసి జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞాలలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయము. నువ్వు ఏ చేసినా సరే దాన్ని నాకు సమర్పించు. నువ్వు ఏ తిన్నా సరే, ఏ యజ్ఞం చేసినా సరే
అన్నింటినీ ఆ ఫలితాన్ని నాకు ఒప్పజెప్పేసేయి. అప్పుడు వాటిని అన్నింటినీ కూడా సమర్పించి నాకు సమర్పించి చెయ్యి. నువ్వు తపస్సు చేసినా, యజ్ఞం చేసినా, దానం చేసినా, ఏది చేసినా ఫలితము ఆశించకుండా మొత్తం నాకు సమర్పించని చెప్తున్నారు. శుభాస్వఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మా విముక్తో మాముపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయడం ద్వారా నీవు అశుభ ఫలితాలను బంధాల నుండి విముక్తి చేయబడతావు. సన్యాసం చే మనస్సు నా యందు లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు. పూర్తిగా నన్ను చేరుకోగలుగుతావు. నువ్వు అన్ని పనులను నాకే అంటే ఫలితం ఆశించకుండా నువ్వు చేసినటువంటి సేవ ద్వారా అశుభంగానే ఆ ఫలితాలు నాకు ఒప్పజెప్పేసి విముక్తి చేయబడతావు. ఆ బంధనంలో చిక్కుకోవు. నువ్వు చిక్కుకోకుండా నువ్వు విముక్తి చేయబడతావు. సమోహం సర్వభూతేషు న మే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధభావం కానీ ఉండదు నాకు. సర్వ ప్రాణులందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. అది ప్రేమతో పూర్తిగా సరెండర్ అయిపోయి నాకు సమర్పిస్తే గనక నేను స్వీకరిస్తాను. వాళ్ళల్లో నేను ఉంటాను. అంటే భక్తుడు ఏది అడిగితే అది ఇస్తా. ఆ భక్తుడికి అండగా ఆయనలోనే ఉంటాను నేను. నాలో అతను ఉంటాడు అని చెప్తున్నారు. ఇక్కడ ఈ అమ్మాయి కుక్క పిల్లని అడుగుతోంది. అంటే మనం అడిగే కోరికలన్నీ కుక్క పిల్లలాగే ఉంటాయి. నాకు ఎంతో ప్రియం ఇది, నాకు కావాలని అడుగుతోంది. అంతకంటే మంచిది మెరుగైంది నీకు ఇస్తాను, నన్ను నమ్ము అంటున్నాడు. ఈ కుక్క ఎందుకు నీకు, అంతకన్నా ఇంకా గొప్పది ఫలం నీకు ఇస్తాను నేను. ఇది కావాలని కోరుకోకుండా నంతా నాకు ఒప్పజెప్పేసేయి పూర్తిగా. నీకు కావాల్సినవన్నీ నేను చూసుకుంటాను అని చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మా శాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిని ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. కుంతిపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టములకు గురికాడు, కానీ నష్టానికి గురికాడు అని చెప్పినని ప్రకటించు అని చెప్పినని చెబుతున్నారు అర్జునుడికి. భక్తుడైన వాడు ఈ విధంగా ఆయన హిరణ్యకశిపుడిని సంహరించిన తర్వాత ఈ ప్రహ్లాదుడు ప్రార్థించిన తర్వాతే ఆయనకి శాంతి కలుగుతుంది. ఆ హిరణ్యకశిపుడికి విపరీతమైన క్రోధంలో ఉంటారనమాట. ఎవ్వరూ ఆయన దగ్గరికి వెళ్ళలేరు. ప్రహ్లాదుడే వెళ్తున్నాడు చూడండి ఆయన దగ్గరికి, నరసింహస్వామి దగ్గరికి. ప్రహ్లాదుడి దగ్గరికి వెళ్ళి ఆయన ప్రార్థించిన తర్వాత ఆయనలో ఉన్నటువంటి ఉగ్రత్వం తగ్గుతుంది. మాంపి పార్థవ్యపాసైత్యాయేపి పాపయోనయః స్త్రియో వైశ్యాస్తదా శూద్రా తేపి యాంతి పరాం గతిం. జన్మ, జాతి, కులం, లింగభేదం లేకుండా సహజము అసహించుకునే సమాజం అసహించుకునేవారైనా నన్ను శరణు పొందిన వారంతా పరమపదం చేరుకుంటారు. సమాజం అసహించుకుంటే ఏ కులం ఏ జాతిలో పుట్టినప్పటికీ కూడా వాళ్ళు చేసిన భక్తిని బట్టి వాళ్ళు నా దగ్గరికి చేరుకుంటారు. ఇక్కడ చూడండి హరిదాస్ ఠాకూర్ గారు, ఈయన ముస్లిం అయినప్పటికీ కూడా ఆయన 198 మాలలు చేసేవాళ్ళుట భగవంతుడిది. చేస్తూ ఆ భగవంతుడి ప్రీతికి పాత్రలయ్యారు. अच्छा
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. ఈరోజు చాలా ఆలస్యమైంది, మీకు నిన్నటి అధ్యాయం కూడా కవర్ చేయాల్సి వచ్చింది, అలా క్షమించండి. హరే కృష్ణ.